불끈! 자, 일단 심심하니까 갑옷토토 하나. 따라라. 통조림 이제 또 모아야죠. 얘 볼노가 나고 있는데 지금. 한번 울떡샷으로 3장달 해봤는데 안되더라고요. 골드고에 뽑았는데 그냥 썼어요. 불끈! 한번 얘만으로 1장달 클리어할 수 있는지 볼게요. 불끈! 호주 한번 산성 호주 클리어 시켜보고. 불끈! 데미지 봐. 데미지 좋네. 잠법. 이걸 놈놈놈이. 꼬마 나와라. 저 놈놈놈은 이거 한 방에 죽지도 않는 거죠. 예. 자, 1장달. 잠깐 1장달 먼저 들렸다 갑시다. 달 언제 오니? 네, 양코보이씨. 불끈다리로만 1장달 클리어하기. 센데? 뭐 1장이긴 한데. 냠? 너백 안 된다. 불끈달이라면 3장달 같이 껴볼까? 울떡샷에. 꽝. 2대 맞았는데도 너백 안 돼 이거. 근데 나 요즘 발음 왜 이렇게 안 되지? 3대 맞으니까 한 마리 너백 됐어. 뺑. 나 이거 충전 속도 왜 이래? 충전 속도 상태가 이거. 하도 공격력은 안 업그레이드. 공격력 5레벨이에요 제가. 플러스 한거 4레벨 그리고 일반 1레벨. 클리어 하네 혼자서. 불끈. 캥거루? 클리어. 그 중에 보물도 안 줌. 마음에 들어요. 네. 별로 마음에 들어요. 한번 양코도장 가봅시다.
불끈불끈. 빠. 빠. 빵. 빠. 빠빠. 빠빠. 빠. 더 나와. 빠. 빠빠. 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 빠. 빠. 사라져. 빠빠. 빠빠빠빠빠빠. 빠빠. 아. 빠빠. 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 빠. 제가. 빠. 빠. 빠빠. 빠빠. 쌀먹이 많이 나오니까 밀리네 애들. 양세포 졌다고 한다. 23,949 들어왔다. 그래도 세네요. 마음에 들어요. 네, 상당히 세요. 그럼 전 여기서